శ్వాస తీసుకోవడంలో ఇబ్బంది పడుతున్న ఓ వ్యక్తిని అర్ధరాత్రి సమయంలో వైద్య ఆరోగ్య శాఖ మంత్రి ఈటెల రాజేందర్ ఆసుపత్రిలో చేర్పించారు. తనకు శ్వాస తీసుకోవడంలో ఇబ్బంది రావడంతో కొన్ని ఆసుపత్రులకు వెళ్లగా వారు చేర్చుకోలేదని బాధితుడు రఫీ తెలిపాడు. తాను వెంటనే ఇంటర్నెట్లో మంత్రి ఫోన్ నెంబర్ చూసి రాత్రి 12 గంటల సమయంలో ఫోన్ చేయగా మంత్రి ఈటెల రాజేందర్ స్పందించారని పేర్కొన్నారు. తాను పడిన ఇబ్బందులను మంత్రికి వివరించగా వెంటనే తన పిఏకి చెప్పి ఆసుపత్రిలో చేర్పించారని తెలిపారు. మంత్రి ఈటెలకు ధన్యవాదాలు తెలపడంతో పాటు తన ప్రాణాన్ని కాపాడిన దేవుడిగా ఈటెలను అభివర్ణించాడు. చాలా పాదవాది వందనాలు స్వామించి అలా పిఏకి ఫోన్ చేసి ఆ బాబుకు ఏమైంది చూడు అని చెప్పారు. చెప్పనేమని ఆ సార్ పిఏ గారు కాల్ చేశారు. నాకు కాల్ చేసి ఏమైంది బాబు ఎక్కడ ఉన్నామంటే నేను ఇక్కడ ఉన్నానని చెప్పాను సార్. మరి అదే ఆటోకి మాట్లాడి ఒక ఆమెని తీసుకొప్పు బాబుకి అలా మాట్లాడదాన్ని ఎమ్మడే మాట్లాడి నాకు ప్రాణం భిక్ష ఇచ్చారు సార్. నేను సార్కి జన్మలో ఎప్పటికీ మర్చిపోను. ఆ ఈటెల రాజేందర్ సార్ నాకు మంచిగా దేవుడు ఆయన